ఫ్రెండ్స్, వెల్కమ్ బ్యాక్ టు మై ఛానల్ మోనిత క్రియేటివ్స్ అండ్ వ్లాగ్స్. మా వీడియోస్ కనుక మీకు నచ్చినట్టయితే లైక్ చేయండి, షేర్ చేయండి, సబ్స్క్రైబ్ చేయడం మాత్రం అస్సలు మర్చిపోద్దు. మన ఛానల్ ఇంకెవరైనా సబ్స్క్రైబ్ చేసుకోకపోతే ప్లీజ్ సబ్స్క్రైబ్ చేసుకోండి ఫ్రెండ్స్. అందరూ ఎలా ఉన్నారు, బాగున్నారా? మేమైతే చాలా బాగున్నాం. సో ఫ్రెండ్స్, ఈరోజు వీడియో ఏంటంటే ఆల్రెడీ టైటిల్ చూసే ఉంటారు కదా. సో బాబు బార్సల్ ఫంక్షన్కి వచ్చిన గిఫ్ట్స్ అన్బాక్సింగ్ వీడియో అనమాట. సో ఏ గిఫ్ట్స్ వచ్చాయి ఏంటనేది మొత్తం కూడా ఈ వీడియోలో అయితే చూపిస్తాను. లాస్ట్ వరకు కూడా స్కిప్ చేయకుండా చూసేయండి ఫ్రెండ్స్.